హాయ్ ఫ్రెండ్స్, నేను ఈరోజు మీకు కొత్త యాప్ గురించి చెప్పబోతున్నాను. దానిలో మనం వాల్పేపర్స్, రింగ్టోన్స్, వీడియో వాల్పేపర్స్ అన్నీ డౌన్లోడ్ చేసుకోవచ్చు. దాని పేరు వచ్చేసి జెడ్జ్. నేను దాన్ని ఇన్స్టాల్ చేసి మీకు దాన్ని ఎక్స్ప్లెయిన్ చేస్తాను. దీనికి 4.5 స్టార్స్ ఉన్నాయి. అంటే రివ్యూస్ 8 మిలియన్ రివ్యూస్, 24 MB ఉంటుంది దీని సైజు. మనం దీనిలో కావాల్సినవన్నీ అంటే రింగ్టోన్స్, వాల్పేపర్స్, వీడియో వాల్పేపర్స్, నోటిఫికేషన్ సౌండ్స్ అలాంటివన్నీ దీనిలో మనం డౌన్లోడ్ చేసుకోవచ్చు. ఇది ఇన్స్టాల్ అయిన తర్వాత దాన్ని నేను ఎక్స్ప్లెయిన్ చేస్తాను. అంతవరకు మనం వెయిట్ చేద్దాం. ఇది మనకు వచ్చేసి 24 MB ఉంటుంది దీని సైజు. అయిపోయింది, ఇన్స్టాల్ అవుతుంది. ఓన్లీ ఫ్యూ సెకండ్స్. మేము దీన్ని ఇక్కడ నుండి ఓపెన్ చేసుకోవచ్చు. నేను ఇప్పుడు ఓపెన్ చేస్తున్నాను. డైరెక్ట్గా యాప్ ఓపెన్ అయిపోతుంది. ఇంటర్ఫేస్ ఇలా వస్తుంది. తర్వాత మనం ఇక్కడ ఏది కావాలంటే అవి ఇక్కడ ఫస్ట్ యాక్సెప్ట్ అండ్ సెలెక్టర్ కొట్టేసి తర్వాత వాల్పేపర్స్ మీద క్లిక్ చేస్తాను. ఇక్కడ ఇంటూ మార్క్స్ మీద ప్రెస్ చేయండి. వాల్పేపర్స్ మనకి దీనిలో ఏది కావాలన్నా దొరుకుతుంది. మనం ఏది కావాలంటే అది దాన్ని సెలెక్ట్ చేసుకుని మనం డౌన్లోడ్ అని సెట్ చేసి మన మొబైల్లో సెట్ అయిపోతుంది. దీని క్వాలిటీ కూడా ఏం తగ్గదు. మామూలుగా మనం ఏదైనా ఎవరి మొబైల్లో అన్న వాల్పేపర్ చేసి మనకు సెండ్ చేయమన్నప్పుడు ఆ ఫోటో క్లారిటీ అనేది తగ్గుతుంది. దీనిలో మనకి ఏది కావాలన్నా ఇక్కడనే మనము దీనిలో సెర్చ్ చేసి అప్పటికప్పుడే డౌన్లోడ్ చేసుకోవచ్చు. దీనికి ఏ ఖర్చు అయితే ఉండదు. డిఫరెంట్ టైప్స్ ఆఫ్ వాల్పేపర్స్ ఉంటాయి దీనిలో. మనం ఏది కావాలన్నా అది సెర్చ్ చేసుకోవచ్చు. చూడండి మీరే. ఇలా మధ్యలో మనకు ఈ యాప్లో మనకు ఇది అడ్వర్టైజ్మెంట్ వస్తుంటుంది. మనం ఇది అయిపోయేంత వరకు ఆగాలి. చూడండి, 7 సెకండ్స్ ఉంది ఇందులో. 7 సెకండ్స్ ఆ టైం అయిపోయిన తర్వాత దానికంతా అదే క్విట్ అయిపోతుంది. ఇప్పుడు మనం వీడియో వాల్పేపర్స్ చూద్దాము. వీడియో వాల్పేపర్స్ అంటే స్క్రీన్ మీద ఆ వీడియో అనేది బ్లింక్ అవుతుంటుంది. ఇప్పుడు మన ఇన్ని టైప్స్ ఆఫ్ వాల్పేపర్స్ ఉన్నాయి వీడియో వాల్పేపర్స్లో. సేమ్ మనం రొటీన్ వాల్పేపర్స్ ఎలాగైతే ఉంటాయో ఇవి కూడా అలానే ఉంటాయి. చూడండి, మనం దీన్ని అన్లాక్ చేయాలంటే మనం ఖచ్చితంగా ఈ వీడియో అనేది చూడాల్సి వస్తుంది. ఒకడైతే సెట్ చేసి చూపిస్తాను మీకు. కొంతమంది పెట్ లవర్స్ వాళ్ళు ఉంటారు కదా, దాన్ని వీళ్ళు బాగా ఉపయోగించుకోవచ్చు వాళ్ళ మొబైల్స్లో. ఇది లోడ్ కావడానికి అయితే కొంచెం టైం పడుతుంది. అయినా నేను దీన్ని మీకు తర్వాత అయితే చూపిస్తాను, వేరే వీడియోలో అయితే చూపిస్తాను. ఇందులో ఎందుకంటే లిమిటెడ్ టైం ఉంది కాబట్టి నేను దీనిలో చూపించలేకపోతున్నాను. ఇప్పుడు మీకు బ్యాక్ వచ్చేస్తాను. ఇప్పుడు చూడండి, డిఫరెంట్ టైప్స్ ఆఫ్ వీడియో వాల్పేపర్స్ ఉన్నాయి. తర్వాత మీకు రింగ్టోన్స్ అనేది చూపిస్తాను. రింగ్టోన్స్ కూడా మనం ఏది కావాలంటే అది డౌన్లోడ్ చేసుకొని సెట్ చేసుకోవచ్చు. మనం వేరే వాళ్ళని అడగాల్సిన అవసరం లేదు. నీ రింగ్టోన్ పేరు ఏంటి అది చెప్పండి, మాకు షేర్ చేయండి అని. మనకి దీనిలో మనం చూడవచ్చు, డౌన్లోడ్ చేసుకోవచ్చు, తర్వాత సెట్ చేసుకోవచ్చు. తర్వాత నోటిఫికేషన్ సౌండ్స్ అంటే మనం ఎవరన్నా మెసేజెస్ పెట్టినప్పుడు అలా మన సౌండ్ వస్తుంది కదా, దాన్ని కూడా మనం దీనిలో సెట్ చేసుకోవచ్చు. మనం ఏది కావాలంటే సెట్ చూసుకొని. ఇందాక చెప్పాం కదా దీనిలో అడ్వర్టైజ్మెంట్ ఎక్కువ వస్తుందని. ఇది కూడా అడ్వర్టైజ్మెంటే. వీళ్ళు 30 సెకండ్స్ అనేది మనకు అడ్వర్టైజ్మెంట్ చేయడం జరుగుతుంది. అది మామూలుగా ఏ యాప్లోనో ఇప్పుడు కామన్ అయిపోయింది కదా. ఉండండి, వెయిట్ చేద్దాము.
నోటిఫికేషన్ సౌండ్స్. అదే మనం మెసేజెస్ వచ్చినప్పుడు అని చెప్పాను కదా, అదే మనం ఇందులో ఏది కావాలన్నా అది సెలెక్ట్ చేసుకొని దాన్ని మనం సెట్ చేసుకోవచ్చు. తర్వాత మనకు వాల్పేపర్స్లో కొన్ని వేరే వేరే డిఫరెంట్స్ ఉన్నాయి. దానిలో మన కేటగిరీస్లో వచ్చి ఏది కావాలంటే అది సెర్చ్ చేసుకోవచ్చు మనము. చూడండి, పబ్జీ, ఫ్రీ ఫైర్, జోకర్, బ్లాక్, కేజీఎఫ్, ఐఫోన్, యానిమల్స్, డిజైన్స్, గేమ్స్, లవ్, నేచర్, మ్యూజిక్, న్యూస్ అండ్ పాలిటిక్స్, అదర్స్, పీపుల్. ఇప్పుడు మనం ప్రీమియంలోకి వచ్చేసి మనం వీడియో వాల్పేపర్స్ అన్నాం కదా, డైరెక్ట్ ఇక్కడ నుండి మనం చేసుకోవచ్చు. మనం దీన్ని వాచ్ని యాడ్ చేసిన